హాయ్ ఎవ్రీవన్. నేను మీ మాధవి ఫ్రమ్ అలా ఇలా అమెరికాలో. ఈరోజు మనము సంక్రాంతి గురించి చెప్పుకుందాం. ఎవ్రీ ఇయర్ మేము సంక్రాంతికి బొమ్మలు పేరెంట్ చేస్తాము. కానీ కోవిడ్ వచ్చి అన్ని రకాల ప్లాన్లు అప్సెట్ చేసింది కదా! 2 ఇయర్స్ నుంచి పెద్దగా చేయట్లేదు. కానీ మనం ట్రెడిషన్‌ని ఫాలో అవుతున్నప్పుడు మనము ఏంటంటే ట్రెడిషన్ పెట్టుకోవాలి కదా! అది గనక మీరు ఒక 1 ఇయర్ పెట్టుకోకుండా స్కిప్ చేశారనుకోండి, ఆ తర్వాత ఏంటంటే ఎన్నేళ్ళు పెట్టుకోకపోయినా ఏమి అవ్వదు. కాబట్టి నేను జనరల్‌గా ఏంటంటే ఒక్క సంవత్సరం గూడా పోకుండా ఆ ట్రెడిషన్‌ని ఫాలో చేస్తున్నాను. అలాగా లాస్ట్ ఇయర్ గూడా కొంచెం చిన్నగా పెట్టుకున్నాము. సో, నేను అది గూడా వీడియో తీశాను. అది అమ్మవారి మీద పెట్టాము అప్పుడు. ఈవెన్ 3 స్టెప్స్ అయినా. ఈ సంవత్సరం గూడా డిసెంబర్‌లో అనుకున్నాం అనమాట. పెద్దగా పెట్టుకుందాం బావుంటది. చాలా మందికి వ్యాక్సిన్ అవన్నీ వచ్చేసినాయి గదా! ఈవెన్ 99% మా ఊర్లో బూస్టర్ షాట్‌లు గూడా వచ్చినాయి. అందరిని పిలిస్తే బావుంటదని. కానీ ఒమిక్రాన్ వచ్చి మా ప్లాన్స్ అన్నీ తలకిందులు చేసినియి. ఇక జనవరి ఫస్ట్ వీక్‌లో డిసైడ్ అయ్యామనమాట. వద్దులే ట్రెడిషన్ పోకుండా చిన్నగా సింపుల్‌గా పెట్టుకుందాము. అని జెప్పి మేము ఈ సంవత్సరం గూడా చాలా సింపుల్‌గా పెట్టుకున్నాము. బట్ అది ఎవరికైనా ఒక ఐడియా కింద పనికొస్తది గదా! అని ఈ వీడియో చేస్తున్నాను. మీ అందరికీ అలా ఇలా అమెరికాలో ఛానల్ నుంచి సంక్రాంతి శుభాకాంక్షలు. మేము సంక్రాంతికి బొమ్మలు ఎందుకు పెడతామంటే, మా అత్తగారి ఇంట్లో, మా అమ్మగారి ఇంట్లో కూడా ఇదే ట్రెడిషన్ వాళ్ళు ఫాలో అవుతారు. సో, ఈ ట్రెడిషన్ వాళ్ళు ఎందుకు ఫాలో అవుతారంటే, ఆంధ్రాలో అది హార్వెస్ట్ సీజన్ అనమాట. అందుకని సంక్రాంతిని హార్వెస్ట్ ఫెస్టివల్ అని కూడా అంటారు. కాబట్టి ఆ టైంలోనే మేము బొమ్మలు ఎక్కువ పెట్టుకుంటాము. నేను కూడా అదే ట్రెడిషను ఈ 23 ఇయర్స్ నుంచి ఫాలో అవుతున్నా అనమాట. నేను ఫస్ట్ టైము అమెరికా వచ్చేటప్పుడే నేను నాతో పాటు రాముల వారు, సీత, లక్ష్మణుడు, ఆంజనేయుడు ఉన్న బొమ్మలు హైదరాబాద్ ఎగ్జిబిషన్‌లో కొనుక్కొని తెచ్చుకున్నాను. ఇంక అప్పటినుంచి కూడా నేను బొమ్మలు అలా అలా కలెక్ట్ చేయడం మొదలుపెట్టి, మా పాప ఎప్పుడైతే 5థ్ బర్త్‌డే పార్టీలు అయిపోయినాయో దెన్ మా ఇంట్లో బొమ్మలు స్టార్ట్ చేసామనమాట. సో, అంటే అప్పటినుంచి కూడా ఇప్పటి వరకు ఒక్క సంవత్సరం తప్పితే మిగతా టైంలో ఎప్పుడూ వదలకుండా బొమ్మలు పెడుతూనే ఉన్నాము. సో, అలాగా ఈ ట్రెడిషన్ కంటిన్యూ చేస్తున్నాము. చూడాలి మరి మా పాప గాని, మా కోడలు గాని ఎవరు కంటిన్యూ చేస్తారో కపుల్ ఆఫ్ ఇయర్స్‌లో తెలిసిపోతది అది గూడా. ఈ వీడియోలో చెప్పాలనుకుంది ఏంటి అనంటే, నాకు తెలిసినయి నా చిన్నప్పుడు నేను నేర్చుకుంది. అసలు సంక్రాంతి అప్పుడు ఏం చేస్తారు అని. అంటే భోగి మంటలు, తర్వాత రేగిపళ్ళు, ఆ! భో భోగి జరుపుకోవటం, గంగిరెద్దులు అవి కాకుండా అసలు ట్రెడిషనల్‌గా ఏం చేస్తారు అనంటే 3 థింగ్స్ నాకు బాగా గుర్తనమాట. ఒకటేంటి అంటే చిన్నప్పుడు అందరూ గూడా చేనేత పనులు చేసుకునేవాళ్ళు కదా! ఈ టీవీలు అవన్నీ ఉండేవి కావు వాళ్ళకి ఇళ్ళల్లో. వాళ్ళు బొమ్మలు చేసుకొని చుట్టుపక్కల వాళ్ళందరికీ చూపెట్టేవాళ్ళు. తర్వాత ఎవరన్నా ఆ టైంలో మన ఇంటికొస్తే పండు అది ఇవ్వటం మనకు ఆచారం గదా! ఎందుకంటే అతిథి దేవో భవ అన్నారు. ఎవరైనా సరే మన ఇంటికి వస్తే వాళ్ళకి ఏది ఉట్టి చేతులతో మనం పంపించం. అది ఆ తర్వాత ఏంటంటే ఒకళ్ళు అప్పుడొకళ్ళు ఇప్పుడొకళ్ళు కొంతమందికి చూపెట్టకపోవటం అని చెప్పి సో వాళ్ళేం చేశారంటే బొమ్మలు ఇలాగా పెట్టుకొని సంక్రాంతి టైము హార్వెస్ట్ టైంలో అందరిని పిలిచి ఇంటికి పిలిచి బొమ్మలన్నీ డిస్ప్లే చేసి పెట్టేవాళ్ళు. తర్వాత ఇంకొకటి ఏంటి అంటే ఒక వెడ్డింగ్ థీమ్ కూడా పెట్టేవాళ్ళనమాట. అదే వెడ్డింగు థీమ్ కాకుండా సంక్రాంతికి మనకి హార్వెస్ట్ అని చెప్పా కదా! అదే ధాన్యాలు అవన్నీ కూడా డిస్ప్లే చేస్తారు. అందుకని ఇప్పుడు ఆంధ్ర సైడ్ గనక మీరు బొమ్మల కొలువు చూస్తే ఖచ్చితంగా ఆ 2 ఉంటాయన్నమాట. ఒకటి పెళ్లి, ఒకటి ధాన్యాలు మనం బొమ్మల్లో పెడతాము. సో, అప్పుడేంటంటే అన్నీ హ్యాండ్‌మేడ్ వస్తువులు పెట్టేవాళ్ళు. ఇప్పుడేంటంటే ఎక్కువ పెట్టాలి గదా! అని జెప్పి చాలామంది ఎక్కువ కొనేసి పెడుతున్నారు. బట్ దట్స్ ఓకే ఆల్సో. బట్ నాలాగా ఇంట్రెస్ట్ ఉన్నోళ్ళు ఏంటి అంటే ఏదో ఒకటి క్రియేటివ్‌గా చేయాలి గదా! అని జెప్పి నేను ఎవ్రీ ఇయర్ ఏదో ఒకటి చేత్తో చేస్తాను. అది వాళ్ళ బొమ్మల్లో నేనేం చేశాను నా చేత్తో అనేది చూపెడతాను. బట్ ఫస్ట్ ఏంటంటే అందుకని అలా సంక్రాంతి ఒకటి స్టార్ట్ అయింది. రెండోదేంటి అంటే మనం ముక్కల పులుసు చేసుకుంటాం గదా! అది ఎందుకు చేసుకుంటారో తెలుసా? అన్ని రకాలేసి ఆహ్, అది ఏంటంటే చిన్నప్పుడు నేను చెప్పాను గదా! హార్వెస్ట్ టైము ఆ టైంలో మేమందరం సంక్రాంతికుంటే మా అమ్మమ్మ వాళ్ళు ఏం చేసేవాళ్ళంటే మా ఆడపిల్లలందరికీ గూడా ఒక్కొక్క బకెట్‌లో ఒక్కొక్క వెరైటీ కూరగాయలు అవన్నీ ఏసి ఆ చుట్టుపక్కల ఉన్న వాళ్ళందరికీ పంచిపెట్టమనేవారు. సో, ఇప్పుడు ఒక ఒక్కొక్కళ్ళకి ఒక్కొక్క కాయలు కాస్తాయి గదా! కూరలు గానీ, పండ్లు గానీ ఏదైనా ఆ టైంలో. సో, అలాంటప్పుడు ఏంటి అనంటే నీకు రకరకాలు కొన్ని ఒకటేమో ఎక్కువ వెరైటీ రావచ్చు, ఒకటి తక్కువ వెరైటీ రావచ్చు. అందుకని అప్పటినుంచి వాళ్ళు పులుసనేది స్టార్ట్
పెట్టుకొని చేయటం మొదలుపెట్టారనమాట. అది అందుకని సంక్రాంతి టైము ఖచ్చితంగా ముక్కల పులుసు చేసుకుంటారు. తర్వాత మూడోది ఏంటి అని అంటే భోగి మంటలు, తర్వాత గొబ్బిళ్ళు అవి కూడా పెడతారు. ఎందుకంటే వాటికి కూడా ఒక సైంటిఫిక్ రీజన్ ఉంది. గొబ్బిళ్ళు ఎందుకు పెడతారంటే ఓల్డెన్ డేస్‌లో మనకి ఆవులు, గేదెలు అవన్నీ ఇంటి ముందు ఉండేవి. సో అవన్నీ ఏంటి తెలుసు కదా! కళాపు చల్లితే మీకు అదంతా మనకు ఉండే పురుగులు అవన్నీ పోతాయని చెప్పి అదొకటి చేసి ఆవు పిడకలు లాగా చేసి దాన్ని గొబ్బెమ్మల్లాగా పేర్చి పూజ చేసేవాళ్ళనమాట. సో ఆ తర్వాత ఏం చేసేవాళ్ళంటే ఆవు పిడకల్ని ఎండబెట్టేసేసి వాటిని కాల్చి పౌడర్‌లా చేసి అవి టూత్‌పేస్ట్ కింద వాడుకునేవాళ్ళు. సో అది రీజన్ అనమాట. తర్వాత ఏంటంటే రథసప్తమికి కూడా పాయసం కాస్తారు ఆ పిడకల మీద. ఆ విభూది అదంతా కూడా ఉంటది కదా! అంటే యాష్ అదంతా మొక్కలకి వాడుకోవచ్చు. అలాగే ఏది మీరు వేస్ట్ చేయరు. ఇంకొకటి ఏంటి అంటే మా తోటికోడలు వాళ్ళు ఈస్ట్ గోదావరి అటు సైడ్ వాళ్ళు ఒక పూజలాగా కూడా చేస్తారు. ఐ థింక్ భోగి రోజు అనుకుంటా. ఒక సంవత్సరం మేము అక్కడ ఉన్నప్పుడు ఇండియాలో తను మా అమ్మాయితోటి కూడా చేయించింది. అదొకటి. తర్వాత గంగిరెద్దులు ఒకటి. సో మనం అలాగే కదా ఆవుకి ఏదైనా సరే ఇప్పుడు కూడా మీకు జాతకం ప్రకారం ఏదన్నా ప్రాబ్లం ఉంది అంటే 99% అందరూ ఆవుకి ఏదన్నా ఫుడ్ ఇవ్వమంటారు. సో అలాగా గంగిరెద్దులకి మనందరం కూడా ఏదో ఒకటి ఇస్తే ఆ టైంలో మనకు వచ్చిన హార్వెస్ట్ నుంచి అది మంచిదని బాగా జనాలు నమ్మేవాళ్ళు అనమాట. అలాగా ఆవులకి గంగిరెద్దుని మెయింటైన్ చేసే అతనికి కూడా చాలా రోజులు ఫుడ్ దొరికేది. అలాగే హరిదాసులు కూడా. సో ఇవన్నీ కూడా సంక్రాంతి అంటే నాకు బాగా గుర్తొస్తూ ఉంటాయి. తర్వాత భోగి మంటలు ఎందుకంటే మీకు తెలుసు కదా! దీపావళి అప్పుడు మతాబులు ఎలా కాలిస్తే మనకి ఉన్న మస్కిటోస్ అలాంటివన్నీ పోతాయి. ఆ రోజుల్లో తక్కువ అనుకోండి. బట్ ఇప్పుడైతే ఎక్కువైనాయి. ఎవరు కాల్చట్లేదు దానివల్ల. సో అలాగే భోగి మంటలు వేసుకునేవాళ్ళు. అది కూడా అంతే చెక్కలు అలాంటివన్నీ వేసి భోగి మంటలు చేసేవాళ్ళు కదా! ఆ ఫర్నిచర్ అదంతా కూడా కట్ చేసి అలాగే ఫైర్‌లో వేసాక వచ్చిన యాష్ తీసుకెళ్ళి మీరు ఎక్కడైనా సరే ఏ చెట్లకైనా ఏదన్నా వాడుకోవచ్చు. ఎవ్రీథింగ్ అంటే మనం ఏదైతే చేస్తామో అది అగైన్ గోస్ ఇంటు ద బ్యాక్ అనమాట. ఎర్త్‌కి వెళ్ళిపోతుంది. సో ఆ విధంగా సంక్రాంతి అని అంటే చాలా చాలా గుర్తులు చాలా చాలా ఒక సైంటిఫిక్‌గా మనకి అర్థమయ్యేలాగా ఆ రోజుల్లోనే ఈ ట్రెడిషన్స్ అన్నీ ఎస్టాబ్లిష్ చేశారనమాట. సో ఒక బొమ్మలు, గొబ్బెమ్మలు అదొక్కటే కాకుండా ఇంకా చాలా రకాలు మనం అన్నీ చేసుకుంటూ ఉంటాము. కాబట్టి మీకు ఎవరికైనా సరే మీరు ఇది చేసినప్పుడు మీ పిల్లలకి ఎక్స్‌ప్లెయిన్ చేయండి. ఇది ఎందుకు చేస్తున్నారు ఏంటి? అలా అయితే వాళ్ళకి ఇంట్రెస్ట్ వస్తదనమాట. ఊరికే అని కాకుండా. మా ఊర్లో అయితే బొమ్మల పేరంటం ఒక సంవత్సరం అయితే 100 మంది ఇళ్లల్లో పెట్టారని విన్నాము. బట్ చాలామంది ఏంటంటే ఆంధ్ర నుంచి వచ్చిన వాళ్ళే సంక్రాంతికి పెడతారు. బట్ చాలామంది తెలంగాణ నుంచి కానీ, తమిళనాడు నుంచి వాళ్ళందరూ అయితే నాకు తెలిసి దసరాను, దీపావళి టైంలో వాళ్ళు పెట్టుకుంటారు. సో అలాగ మాకు ఒక్కొక్కసారి 30, 40 పేరంటాలు వస్తాయన్నమాట. సంక్రాంతి ట్రెడిషన్ అంటే నాకు చాలా ఇష్టం చిన్నప్పటి నుంచి అని చెప్పాను కదా! ఎందుకంటే మా అమ్మగారు నాకు ఎప్పుడైనా సరే డబ్బులిస్తే ఆ డబ్బులు నేను సేవ్ చేసుకొని అలా బొమ్మలు కొనుక్కునేదాన్ని. మా అందరికంటే మా పెద్దమ్మ ఒక ఆవిడుంటారు. వాళ్ళ ఇంట్లో చిన్నప్పుడు చేసేవాళ్ళనమాట. అది కూడా బాగా గుర్తు నాకు. అలా కూడా చూసి నాకు బాగా ఇంట్రెస్ట్ వచ్చింది దీని మీద. తర్వాత చిన్నప్పటి నుంచి మా మదర్ కూడా చేతి వస్తువులు కానీ ఏవో ఒకటి చేస్తూ ఉండేది. అలా అవి కూడా చేయటం అది అలవాటయ్యి నాకు అలా ఈ ఈ ఈ ట్రెడిషన్ అంటే చాలా చాలా ఎక్కువ ఇష్టం అనమాట. అన్ని పండగల్లోకి ఇది బాగా ఇష్టం నాకు. నేను స్టార్ట్ చేసినప్పటి నుంచి కూడా 5 స్టెప్స్ పెట్టుకునేదాన్ని. ఎందుకంటే నేను బొమ్మలు కావాలి కదా! అమెరికాలో బొమ్మలు కలెక్ట్ చేయడం అంటే అంత ఈజీ కాదు ఆ రోజుల్లో. మేము వెళ్ళినప్పుడే తెచ్చుకోవాలి. ఇంత షిప్పింగ్ ఉండేది కాదు. ఇప్పుడేముంది ఇంట్లో అక్కడ ఇండియాలో ఉన్నారు అని అంటే గడువేగ ద్వారా షిప్ చేస్తే మీకు బోలెడన్ని బాక్సులు వచ్చేస్తాయి ఒకేసారి. చాలామంది ఇక్కడ కూడా అమ్ముతున్నారు. బట్ కానీ అమెరికాలో అమ్మేవైతే కొంచెం ఎక్స్‌పెన్సివ్ ఉంటాయి. నేను ఎప్పుడు ఇండియా వెళ్ళినా కూడా ఎక్కడైనా దొరికినప్పుడు మంచిగా ఉన్నప్పుడు కలెక్ట్ చేసుకొని అలా తెచ్చుకున్నాను. ఒక 60% బొమ్మలేమో ఇండియా నుంచి తెచ్చుకున్నాను. ఒక 40% వరకు అమెరికాలో కూడా దొరికితే కొన్నాను. కొన్ని బావుంటాయి. నేను ఇలా బొమ్మల పేరంటం పెట్టిన వాటిలల్లో ఎప్పుడన్నా అలా తెలిస్తే మటుకు మీకు చూపెడతాను. మీకు కూడా తెలిసిపోతుందిలెండి ఏది ఎక్కడ కొన్నాను అని. సో అలా పెట్టినప్పుడు ఏంటంటే 5 స్టెప్స్ తర్వాత చిన్న సీన్ అలా పెట్టేవాళ్ళం. ఒక 8 ఇయర్స్ నుంచి అనుకుంటా. ఒక థీమ్ లాగా పెట్టి అది మనం ఎక్స్‌ప్లెయిన్ చేస్తే బావుంటది కదా! అంటే అలవాటయ్యేలాగా మీకు జీవన క్రమంలో ఎవ్రీడేలో మీకు దానివల్ల ఏం ఉపయోగపడుతుంది అంటే అర్థం అవ్వటానికి. ఇప్పుడు పిల్లలు ఉన్నారనుకోండి, గంట ఎందుకు కొట్టాలి? దేవుడి దగ్గరికి ఎందుకెళ్ళాలి? హారతి ఎందుకివ్వాలి? సర్వీస్ ఎందుకివ్వాలి? ఇలా చాలా మందికి క్వెషన్స్ వస్తూ ఉంటాయి కదా! సో మేము అలాగా థీములు పెట్టడం అలవాటు చేసామనమాట. సో ఎక్కువ మందిని పిలిచి ఆ థీములు పెడతాం. అలాగే ఈ సంవత్సరం కూడా ఒక చిన్న థీమ్ అనుకున్నాము. ఆ థీమ్ అంటే ఆహ్, మా అమ్మాయి పెళ్లి జరిగిందన్నాను కదా! సో ఈ సంవత్సరం థీము పెళ్లి మీద అనమాట. మ్యారేజ్ థీమ్.
ఆ పెళ్లి టైంలో డిస్‌ప్లే చేయడానికని చెప్పి కొన్ని బొమ్మలు నేను తెచ్చుకున్నాను. కొన్ని నేను చేసుకున్నాను. అయితే ఏమైందంటే పెళ్లి కోవిడ్ కదా! సో, ఆ ఉద్దేశంతోటి అవన్నీ అక్కడ డిస్‌ప్లే చేయలేదు. పెళ్లి టైంలో ఓన్లీ మెహందీ రోజే డిస్‌ప్లే చేసామనమాట. బట్ కానీ ఏ వీడియో అదంతా బయట పెట్టలేదు. సరే ఈసారి పెళ్లి థీమ్ పెడదామని పెళ్లి పెట్టాం. ఆ పెళ్ళికి ఎవరి పెళ్లి పెడితే బావుంటది దేవుడిది అని అనుకున్నప్పుడు రాధాకృష్ణులది పెళ్లి థీమ్ పెడితే బావుంటదని చెప్పి అలా పెట్టాము. ఆ తర్వాత ఎవ్రీ టైమ్ కూడా మేము ఒక చిన్నది వెల్కమ్ టేబుల్ లాగా చేస్తాం అనమాట. ఇప్పుడు మనం ఏం చేద్దామంటే అవి చూద్దాం పదండి. ఇది ఎవ్రీ ఇయరు సంక్రాంతికి మీరు ఆ బొమ్మల కొలువుకి లోపలికి వస్తున్నప్పుడు ఎంట్రన్స్లో పెడతాం అనమాట ఇలాగా. సో ఈ వినాయకులు చూసారా, అవి కొబ్బరి పీచుతో చేసినవి. చాలా బాగున్నాయి కదా. అవి మా సిస్టర్ ఇచ్చింది, వాళ్ళ అమ్మాయి పెళ్ళప్పుడు కొనుక్కుంటాను. తను ఒకటి ఉంచుకొని మిగతా రెండు నా బొమ్మల కొలువుకి వాడుకోమని చెప్పి ఇచ్చిందనమాట. ఈ సెటప్ డిఫరెంట్గా ఉంటుంది. బట్ ఆ బాక్స్ మటుకు హ్యాపీ సంక్రాంతి అని చెప్పి అలా ఎవ్రీ ఇయర్ రాసి పెడతాం. ఈ సంవత్సరం చిన్న బొమ్మల కొలువు కదా, సో దాన్ని బట్టి మనము ఇంకొంచెం అలా మంచిగా చూపెట్టచ్చు కదా అని చెప్పి ఈ హల్దీ కుంకుమ టేబుల్ సెట్ చేశాను అనమాట. ఎవ్రీ ఇయర్ మనము సంక్రాంతికి ఒక్కటన్నా కొత్త బొమ్మ కొనుక్కోవాలి అని అంటారు ట్రెడిషన్ ప్రకారం. సో ఈ సంవత్సరం ఈ బొమ్మలు కొండపల్లి నుంచి కొనుక్కొచ్చాను. చూడండి, ఇవేమో కథాకళి బొమ్మలు. అన్నీ కొండపల్లి నుంచే తెచ్చాను, 2019లో తెచ్చాను. బట్ కానీ ఇంతవరకు వాడలేదు. సో ఈ సంవత్సరం 2022 సంక్రాంతికి ఇవి కొత్త బొమ్మలు. ఇప్పుడు మనము బొమ్మలు ఎక్కడున్నాయో చూద్దాం రండి. మాకు బేస్మెంట్ ఉందన్నాను కదా, ఆ బేస్మెంట్లో ఒక ఏరియాలో పెట్టాము. జనరల్గా మాకు పెద్ద రూమ్ ఉంది బొమ్మలు పెట్టుకోవడానికే, బట్ పెద్దది పెట్టలేదు కదా అని బేస్మెంట్లోనే ఒక చిన్న ఏరియాలో పెట్టాం అనమాట. ఇలా వాల్ కదంతా డెకరేట్ చేసాము. చూడండి, ఇది మొత్తం అంటే 3 స్టెప్స్ మెయిన్. తర్వాత మనం కింద ధాన్యాలు అలాంటివన్నీ పెట్టుకోవాలి కదా, అలా అని చెప్పి ఇది కింద పెట్టాను అనమాట. ఇప్పుడు మనము ఈచ్ స్టెప్ చూద్దాం. బిఫోర్ వి గో దేర్, ఇది చూసారా ఈ క్యాసలు, ఇది నేను బేస్ క్యాసల్ కొని ఇలా తయారు చేసుకున్నాను. తర్వాత ఈ బ్లూ కలరు పిల్లర్స్ ఉన్నాయి చూసారా, అది కూడా నేను అలా కొని ఇలా అంతా డెకరేట్ చేసుకున్నాను అనమాట, అంటే ఒక థీమ్ లాగా. సో అందుకని మీరు చూస్తే బ్లూ అండ్ రెడ్ థీమ్ అనమాట, క్యాస్లను పిల్లర్స్. సో ఇది మా రాధా కృష్ణులు అనమాట, అందుకని ఇక్కడ సెటప్ చేసాము. వాళ్ళిద్దరికీ కళ్యాణం అనుకున్నాం అనమాట. ఎందుకంటే మంచి భక్తురాలు కదా ఆవిడ. సో నార్త్లో కూడా మనం వాళ్ళ గురించే చెప్తాం కదా, సో అందుకని అలా పెడదామని చెప్పి అలా డిసైడ్ అయ్యాము. సో అది వాళ్ళది క్యాస్లు. తర్వాత ఏంటంటే వీళ్ళందరూ ఏమో స్వర్గలోకం నుంచి అలాగా వచ్చిన వాళ్ళని చెప్పి అనుకోవచ్చు, ఇలా చెలికెత్తలు. సో అటు సైడ్ ఉంది కదా, వాళ్ళందరేమో గోపికలు, స్వామి కోసం అన్ని ప్రసాదాలు దండలు పట్టుకొస్తున్నారు అనమాట. ఆ ఫస్ట్ స్టెప్లో ఉన్నవాళ్ళు. ఇది క్యాసల్ వాళ్ళది. సో అలా పెట్టాము. తర్వాత ఇవి 4 స్తంభాల్లో ఉన్నాయి కదా, ఈ లైట్ బ్లూ కలర్లో ఈ వినాయకులు, రకరకాల వినాయకులు వచ్చి చూస్తున్నారు. పెళ్ళికి వినాయకుడు విఘ్నం లేకుండా జరగాలి కదా, అందుకని అలా వినాయకులను పెట్టాం అనమాట. ఆ తర్వాత పెళ్ళి అంటే మనకి ఎవరు ఉండాలి, ప్రీస్టులు ఉండాలి. ఎంతోమంది వచ్చి ఉంటారు కదా ఆయన పెళ్ళి చూడాలంటే, అందుకని అక్కడ ఇటువైపు అటువైపు ప్రీస్టులు పెట్టాము. సో ఈ 2 సెటప్లు అలా చేసాం అనమాట. సో ప్రతి దాంట్లో కూడా మేము క్యాండిల్స్ పెట్టాము బాగుంటుందని. అగైన్ ఇవి నేనే చేసుకున్నాను. తర్వాత ఈ సంవత్సరం కొత్తవి కూడా తెలియాలి కదా, ఇగో నారదుడు కొత్త, అలాగా. సో ఇప్పుడు మనం థర్డ్ స్టెప్ చూద్దాం. సో ఇప్పుడు ఇక్కడ కాళీమర్దనం చేసిన కృష్ణుడు అని, ఇంకో కృష్ణుడికి ఇష్టమైన తులసి కోట, తర్వాత వీళ్ళందరూ భటులు అనమాట, ఎవరు రావాలి ఏంటి అని చూడటానికి అన్నట్టు ఇవి పెట్టాము. ఆ తర్వాత ఈయన నారదుల వారు, తర్వాత చాలామంది ఆ ఊర్లో వాళ్ళు అందరూ వస్తారు కదా చూడటానికని. అటువైపు ఏమో బాగా అంటే డిఫరెంట్ కింగ్డమ్ నుంచి వచ్చిన వాళ్ళు అలా అని, ఇటువైపు ఏమో మామూలుగా ఊళ్ళో వాళ్ళు మనలాంటి వాళ్ళు అందరూ వచ్చారు భక్తులు అని చెప్పి ఇలా పెట్టాము. సో ఇప్పుడు మీరు గమనిస్తే ఈ చైర్స్ ఉన్నాయి కదా, వీటిలలో ధాన్యాలు పోసామన్నమాట. ఈవెన్ మిల్లెట్స్ కూడా వేసాను. తర్వాత ఈ బ్లాక్ ఐ పీసు, అటువైపు రైస్ ఖచ్చితంగా వేయాలి, అటువైపు ఏమో పెసలు వేసాము.
సో అలాగా ఈ థర్డ్ స్టెప్ అంతా వేసాము. తర్వాత ఏనుగుల మీద వస్తారు కదా అంబారీలు, సో అందుకని ఇవి కూడా కొండపల్లిలో కొన్నాను. ఈ అంబారీలు ఇక్కడ పెట్టాను అనమాట. సో నెక్స్ట్ అసలైన మన ఇండియన్ వెడ్డింగు ఎలా ఉంటుందో చూద్దాం. సో ఇవేమో అరటి చెట్లు కదా, ఇవి కూడా అంతే వెండి మీద గోల్డ్ కోటింగ్వి పెళ్ళిలో వచ్చినాయి అనమాట. సో ఇప్పుడు చూడండి, ఇది పెళ్ళి సెటప్ అనమాట. ఇది ఏంటంటే ఇలాగే బాక్స్ లాగా కొనేసాను. తర్వాత ఇవన్నీ వెండి మీద గోల్డ్ కోటింగ్ ఫ్లవర్స్, ఇవన్నీ కూడా మొన్న మీకు వీడియో పెట్టాను కదా, వెండిది గోల్డ్ కోటింగ్ దొరుకుతాయి, అలాంటి షాపుల్లో దొరికితే మీరు కొనుక్కోవచ్చు. సో 90% ఇందులో ఉన్న ఫ్లవర్స్ ఏమో మా అత్తగారు ఇచ్చారు, తర్వాత కొన్ని మా సిస్టర్ ఇచ్చింది. సో అలాగా ఇక్కడ డిస్ప్లే చేస్తాం అనమాట. అంటే బాగా రిచ్గా కనపడాలి కదా. అంటే ఇవన్నీ ఎందుకంటే మీకు టిప్లు ఇస్తున్నాను ఎలా బాగా కనపడుతుందని. సో ఇది మెయిన్ పెళ్ళిది. బట్ మనకి పెళ్ళిలో ఏంటంటే మెయిన్ కొన్ని సీక్వెన్స్ ఉంటుంది కదా, అంటే పెళ్లి కూతురు చేయటం, పెళ్లి కొడుకుని చేయటం. చూడండి, ఇదేమో పెళ్లి కొడుకుని చేసింది, ఇదేమో పసుపు కొట్టాలి ఖచ్చితంగా కదా పెళ్ళికి ముందు, పెళ్ళి జరగాలి అంటే అది. తర్వాత ఇది చూసారా, ఇలాగా చిన్న చిన్న బ్యాంగిల్స్ కనపడుతున్నాయి అన్నమాట. ఇలాంటివి ఇస్తున్నారు ఈ మధ్య పెళ్ళిళ్ళల్లో, పసుపు ప్యాకెట్లలో. ఆ తర్వాత ఇప్పుడు ఇక్కడ చూడండి, ఇదేమో పెళ్లి కూతుర్ని. సో అలాగా కొన్ని సీన్సే పెట్టగలిగాము. సో ఎప్పుడో ఒకప్పుడు మొత్తం పెళ్లి సీను 21 సెక్షన్స్ ఉంటాయి అందులో మనం చేసుకోవాల్సిన వాటిలలో. ట్రెడిషనల్గా 1 సంవత్సరం పెడతాను, అప్పుడు మొత్తం డీటెయిల్గా చూపెడతాను. సో వీళ్ళందరూ ఏంటంటే పెళ్లి చూడటానికి వచ్చిన వాళ్ళు. సో ఇది ఒక అమ్మాయి ఆన్లైన్లో చూసి మలేషియాలో చేస్తుందంట అమ్మాయి ఈ బొమ్మలు. సో అమ్మాయితో చేయించి తెప్పించుకున్నాను అనమాట ఈ బొమ్మలు, ఈ పొడుగున్న బొమ్మలన్నీ. ఇదో ఈ 2, సో అటొకటి ఉంది. కొంతమంది ఏమో ఇవి బొమ్మల పేరెంటల్లో కూడా ఇస్తారు. తర్వాత పెళ్ళికి మనకి బ్యాండ్ మేళం ఉండాలి కదా, సో ఇవి బ్యాండ్ మేళం అన్నమాట. సో మీ అందరికీ ఈ చిన్న బొమ్మల కొలువు నచ్చిందని అనుకుంటున్నాను. సో ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్ అలా ఇలా అమెరికాలో. సీ యూ ఇన్ నెక్స్ట్ వీడియో.